ครับ บัดทีนี้สิตำก้อยหน่อไม้ไร่ครับผม สิไปหามาบางเว็นนะครับ อีกคลิปหนึ่งที่คลิปหาครับ อีกคลิปหนึ่งครับ อันนี้สิคลิปก้อยครับ บัดทีนี้ต้ม เพราะว่ามันใช้เวลาโดนโพดครับ มันสิต่อเนื่องกับย่านนี่ ครับ ผมสิเฮ็ดเองครับ แต่เพิ่นเตรียมของไว้ให้แล้วครับ เพิ่นทีมงานเพิ่นดำไปทางเพิ่นเยอะ ยืนตรงเลยเพิ่น ยืนตรง สิแล้วครับ ทีนี้หน่อไม้ไร่นะครับ ไทยมีลักทุกส่วนอยู่บ่ มึงไปลักตอนใดนะประเทศไทย คลิปหาแล้วครับ แต่ว่าก้อยครับ ทีนี้ตำพริกดิบเลยบ่ จ้ะ โอ้ ได้ผู้ถ่ายให้แล้วครับ ทีนี้คือตำบักหุ่งนี่บ่ ผมก็ ตำซะก่อน ก้อย บ่ ก้อยบ่ได้ บ่มีเลือด เลือดหน่อไม้บ่มี แล้วเลือดแบบสงกรานต์ ใช่ ตำพริกกันครับ กว้างพร้อม ถอยออกไปอีกหน่อย แต่ก็แบบบ่เห็นความถี่นะ ย่องก็เป็น มีใครย่องแล้วครับ ก็เลยต้องย่องเองครับ ตัวย่องไว้ของขี้ลายก็บ่คือเลยเนาะ ย่องว่าดูดี โซ่เองครับ ตำหน่อไม้ไร่ครับ แม่นอยู่ คือก้อย เอิ้นตำ ตำของบักหุ่งนี่นะ ผมกับซุปก็ได้เนาะ หน่อไม้ไร่นะครับ ได้พริกมาใส่ใส่ มาใส่เฮียนครับ โอ้ย บอกไม่ได้เลย เรื่องหากันตัดน้องผม นะครับผม ยันบ่เท่บ่เพื่อน ครับผม เต้น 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 โอ้ ดูดีจักหน่อย ครับ ตำเลย นี่บ่ครับ ตำก้อย แม่นอยู่บ่ ซอยแท้ ใส่ยังไงบาดทีนี้ ใส่ปากบ่ ใส่ลงไปเลย นี่ครับ คือรส ชูรส หัวหอม บ่ใส่หลายเด้อครับ ผงอยู่ใส่หลายพี่อัน โอ้ พริกดิบมีแล้ว พริกดิบครับ โอ้ ลืมไปหาผักอันนั้นไหม นี่คือว่า ใบหวานไฟ เบื่อ หวานไฟ ใส่เนาะ ใส่อยู่ นั่นอะไรอยู่ นะครับ กินกับแซ่บๆ โอ้ ปลาแดกโด่ง เห็นปะ หอม อันนี้ก็ได้ ต้องเบิ่งครับ บ่เคย ว่ามันสิบ่คือกันบ่ กับซุปหน่อไม้ครับ นี่ครับ ตำ ซุมเฮ็ดเบิดแล้วบ่ หึ คือส่วนหนึ่งมันหลายเด้อล่ะ นี่ ไว้กินกับตำ ว่าหยัง ยังอยู่ของข้างนอกสิ หยัง มาใหม่นี่ไหม นี่ไหม พวกมาใส่ ไก่ ตัว สาวหลามึงหยำเพิ่ม นะครับ เดี๋ยว ใส่บักนาวก่อน ครับ ผ่าชอบเงื่อยเพิ่นเนี่ย บ่ มีผ่าเอี่ยมเนาะ เฮ้ย ก่อนรูปบาทนะ ที่พูด ปลาแดกคักเลยครับ ปลาแดกย่างหอมเลยครับ ปลาแดก สุดยอด กูลงอ่ะ มีตอน เอาน้ำมันบ่เพื่อน เอ้า ใส่หลายเสียบหลาย อยากกระเด็น ปาดแพทย์กระเด็น นี่ยังจะใส่นั่นนะ ยังใส่นั่นนะครับ แต่อย่าลืมใส่ใจ เบ้ย การเทศ แม่นบ่ครับ ใส่ข้าวคั่วครับ ตำก้อยเพิ่นว่า ต้องใส่ข้าวคั่ว เอา กินได้คือเก่าแล้วครับ ซอยหอมใส่มาครับ ใส่ตอนหนามันบ่ ใส่หลายๆ ก็ได้ บ่ต้องจักหน่อยดอก ใส่ตำส้มตำนะครับ จะทำเหมือนส้มตำเลย ซิมครับ แต่ซิม มันผักหวานไฟเนาะครับ มากินครับ ก็สิแซ่บครับ หวานไฟ เออ เออ นั่นแหล้ว นี่นะครับ หวานไฟ ลองกันนะ เป็นไง โอ้ บ่แม่นปอบตัวนี้ บ่ แล้วก็หวานไฟถือคนหนึ่ง โอ้ โอ้ ดีบ่ครับ ห้องนะ แสดงว่าเป็นปอบตัวนี้ บ่ครับ บ่ มันเป็น กินดิบก็คือมันบ่ครับ มันปอบ แม่นแปลว ลองตัวนี้กับแม่นปอบป่ะนี่ กี่เพิ่นกันนะ ห้องมัน ครับ โอ้ มันจะแซ่บอยู่เด้อครับ เด้อ กินบ่ ใส่หอมเนี่ย นั่นเนาะ เป็นหอมแล้วบ่ ครับ ดีน้ำปาก มันก็ลอยไปตามเพิ่นนะ แล้วเหรอบ่ แล้วเหรอบ่ ขาดหยังบ่ ขาดหยังน้อง ใส่แล้ว ขาดความอร่อยบ่ นี่เด้ ไม้ไก่ ตัวนั้น จังมาขึ้นมาขึ้นกับคนไปโลด โอ้ ขึ้นหนา โอ้ รายการนี้เลยครับ นี่แหละครับผม หน้าตาว่าเป็นจังซี่แหละครับ เหมือนส้มตำเลย คือซุปนั่นแหละครับ อันเดียวกันละ มา นี่ครับ กินกับใบหวานไฟเขาเอิ้น ผมพูดไปปอบผมบ่ได้หวานไฟ เบา หอมนะครับ หอมมาก ใบ เป็นไงครับ ให้กัน ให้กัน เดี๋ยวก่อนนะครับ ครับ ครับ ที่นี่กินกับกบดิบด้วยครับ ของเขาครับ กินมา ต้องการวิ วิ ต้องการวิ วิ ดำเงือ อันนึงกับผักกาดยาวผมครับ กินครับ หน่อไม้นี่ ผักกาดไทยเฮามีบ่ บ่ บ่เนาะ เนี่ย หมูเนาะ หมูเนาะ โอ้ย เยี่ยมครับ นี่ก็ได้ เข้ากันเฮียงเลยครับ ครับ เกลือครับ ผ่านตัวเลย เหมือนหน่อไม้ มันเป็น ซุปอื่นก็เฮ็ดได้คือกันเนาะ แต่ว่าต้องต้มซะก่อนครับ ให้มันเซาขมก่อน มันตำดิบไป ไม่รู้ว่าหวาน นะครับ ตำก้อย หน่อไม้ไล่ กล้องไม่ไล่มันเด้อน่ะ ตับนี่ ห้วยบงมันจังเป็นแนวใหม่ กล้องห้วยไร่ติ อันนี้หน่อไม้ไร่ครับ ไปไหมเฮ้ย เขาไร่ หน่อไม้ไร่ นี่พวกกินขนม พ่อของนี่เอิ้นว่าพ่อแม่ล่ะ เอิ้นอ้ายตัว เอิ้นอ้ายไง ถามเอิ้นพ่ออันบ่ อ้าว เอิ้นน้องซะ นั่น อ้ายตัว อ้ายยังวะ ครับ แซ่บดีครับ อาจารย์ ยกหลายเพื่อน ระวังแน่ เขาเจ้าเป็นห่วงนะครับ เนาะ กล้องอะไรเจอกับหอยหอยย่าง โอ้ย เยี่ยมครับ เยี่ยมนะครับ แซ่บอยู่เด้อ ตำหน่อไม้ไร่ ตำก้อย นะครับ ไปไหม ไอ้หอยพาน้องไปไหม เดี๋ยวคลิปนี้สิไว้ส่ำนี้แหละครับ ผ่านอยู่ครับ เพราะน่าดู น่ากินอยู่เด้ครับ หยุดไว้ส่ำนี้ก่อนครับ ยังข้นบ่น่ากิน หน่อไม้ หน่อไม้ครับ หน่อไม้ ข้นไหม ไปไหม ไอ้หอยพาน้องไปไหม นะครับ ผ่านครับ ผ่าน เดี๋ยวเจอกันใหม่คลิปหน้าครับผม มีคลิปไอ้หน่อไม้ที่ผม อีกคลิปหนึ่งที่ผมหามาก่อนหน้านี้ครับ แล้วตอนนี้อีกคลิปหนึ่งคือก้อยครับ ครับผม ผ่านแล้ว